สวัสดีครับ เอฟซี ที่นี่วิถีชาวบ้านและวิถีเรียบง่ายครับพี่น้องครับ ครับ สวัสดีครับ พบกันคือเก่าคือเดิมครับพี่น้อง มื้อนี้วิถีชาวบ้าน โอ้ วิถีเรียบง่าย มื้อนี้เรามาอยู่ที่ไหน ลานพญานาค สี่ตระกูล สี่ตระกูล ปู่พญานาคสี่ตระกูลนะครับพี่น้องครับ อยู่ที่วัดบ้านโนนกลางนะครับพี่น้องครับ ตำบลเมืองจันทน์ อำเภอเมืองจันทน์ จังหวัดศรีสะเกษนะครับพี่น้องครับ เป็นบรรยากาศสดๆนะครับพี่น้องครับ จะมาตามลาวข้ามโขง วันที่ 31 มีนาคม 2568 นะครับพี่น้องครับ กับพ่อเดือนนะครับพี่น้อง พ่อเดือนคนฝันแม่น หลังจากพ่อเดือนมาขอวันพุธ วันไหน ศุกร์เนาะ วันพฤหัส เออ มาของวดวันที่ 28 เนาะ ครับ มีนาคม 2568 พ่อเดือนได้ตัวไหนนะ ได้ 968 968 พี่น้องครับ ออก 68 86 ตรงๆ เต็มๆ ล่ำเลยครับพี่น้องครับ ตรงๆเลยนะ สองตัว แล้ว เนาะ ก็ได้มีโอกาสมาขอกับปู่พญานาคสี่ตระกูลอีกครั้งหนึ่งครับพี่น้องครับ สวัสดีครับพ่อเดือนครับ ครับ สวัสดีครับเนาะ ที่นี่วิถีชาวบ้าน ผมทั้งวิถีเรียบง่าย ครับผม ตลอดทั้งเอฟซี ผู้ที่ติดตามช่องทั้งสองช่องเนาะ ครับ นี่ผมเองก็ได้มาวัดบ้านโนนกลาง ครับ ตำบลเมืองจันทน์ อำเภอเมืองจันทน์ จังหวัดศรีสะเกษ เพื่อจะมาขอโชคลาภ หรือว่าแนวทางให้เอฟซีได้นำไปเสี่ยงโชคในวันที่ 31 เนาะ คือลาวพัฒนาในวันจันทร์ที่ 31 กับปู่พญานาคสี่ตระกูลเนาะ ที่ ครับ อยู่วัดบ้านโนนกลาง หลังจากมื้อวันศุกร์ที่ผ่านมาก็ ครับ ถือว่าได้โชคไปเนาะ ได้สองโต โอ้โห พอได้ปนอยู่ พอได้ใส่เล็กๆน้อยๆก็เอาละ ก็มื้อนี้ก็เลยได้มาหาปู่อีก มาขอโชคลาภแนวทางให้เอฟซี ครับ ให้ ครับ พี่น้องได้นำไปเสี่ยงโชคเบิ่ง เพื่อปู่เพิ่นเมตตาสงสารให้อีกก็เป็นไปได้เนาะ ครับ จั่งซั้นก็เฮาก็ไปขอพรขอโชคลาภกับปู่พญานาคสี่ตระกูลนำกันไป มาเลย ตามมาครับพี่น้องครับ ตามมาครับ โอ้ ก็ว่าซวยคือเฮานั่นแหละ ลม มีลมเนาะ เออ บ่มีลมสิทีนี้ หม่องเก่าไว้เนี่ย มัดไว้สามตัวตรงๆเลย มัดไว้เลย หม่องเก่าแล้ว หม่องเคยได้แล้วเนาะ สาธุ สาธุ สาธุเด้อ ปู่พญานาคสี่ตระกูล มื้อนี้ลูกหลานเอง ลูกหลานเอฟซี ได้มาฮอดมาถึงมาหาเพื่อแนวทางโชคลาภ ปู่พญานาคจงดลบันดาลเป็นโชคลาภให้เอฟซี ให้พี่น้องได้รับโชครับชัยนี่เด้อ ในงวดของวันที่ 31 มีนา วันจันทร์ที่ 31 มีนาคม 2568 เป็นลาวพัฒนาข้ามโขง ไปเที่ยวฝั่งโขงฝั่งลาวนี่เด้อ ปู่เอ้ย ดลบันดาล ไปเบิ่งไปเหลียวให้ลูกหลาน ขอสามตัวตรงๆ สองตัว มัดไว้เลยเด้อนี่ สามตัวเด้องวดนี้ พ่อเดือนมัดไว้สามตัวเลยเด้อ มัดไว้ทั้งสามเลยแหละ คือสิเอาสามตัวเนาะ งวดนี้ก็คงสิดลบันดาลให้ เออ ขอสามตัวตรงๆเด้อ บูชา สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ สาธุ สาธุเด้อ ปู่พญานาคราชสี่ตระกูล มื้อนี้ก็ผู้ข้าเอง หรือว่าเอฟซี พี่น้อง ตลอดหลาน ได้มาฮอดมาถึงอีกคือเก่าเด้อ เพื่อสิมาขอพร หรือว่าขอเพิ่งบารมี ขอโชคลาภในวันจันทร์ที่ 31 มีนาคม 2568 นี่เป็นลาวพัฒนาข้ามโขงเด้อ ขอให้ปู่พญานาคจงดลบันดาล หรือว่าไปเบิ่งไปจับใส่ให้ลูกให้หลานได้รับโชครับชัยนี่เด้อ เป็นลาวพัฒนาข้ามโขงเด้อ ขอปู่พญานาคทั้งสี่ตระกูลนี่ เป็นเปิดโชคเปิดลาภเปิดทาง ให้ฮู้แจ้งเป็นจริง เปิดหูเปิดตาให้เอฟซี หรือว่าให้พี่น้องได้รับโชครับชัย ขอภาวนาหรือว่าขอสิ่งศักดิ์สิทธิ์ที่อยู่ตรงนี้ก็ดี ขออนุญาตจงเปิดโชคเปิดลาภ เจ้าที่เจ้าทาง เจ้าป่าเจ้าเขาก็ดี ภูมิวัดภูมิวาก็ดี หรือว่าภูมิบ้านภูมิเมืองก็ดี ผู้ข้าเองขออนุญาตบัดค่ำเด้อ ขออนุญาตเพื่อมาขอโชคลาภแนวทางลาวพัฒนาในงวดวันที่ 31 มีนาคม 2568 นี่ก็ขอบารมีพญานาคเนาะ พญานาค ขอให้เปิดโชคเปิดลาภ หรือว่าให้โชคให้ลาภให้ผู้ข้าได้ฮู้ได้เห็นคือเก่าคือเดิมเด้อปู่เอ้ย มาขอเทื่อที่สองนี่ ครั้งแรกก็ปู่ก็ให้ไป ลูกหลานก็ได้รับโชครับชัยอยู่ แต่ว่าก็บ่หลายเนาะ ก็ถือว่าก็ขอขอบคุณปู่พญานาคทั้งสี่ตระกูล ที่มีความเมตตาสงสารพี่น้องเอฟซี ลูกเต้าเหล่าหลานเนาะ ให้โชคลาภไป ก็ได้อยู่ได้กินได้ใช้ได้สอย ผู้ข้าเองก็ขอขอบคุณปู่พญานาคเลย ขอบารมีปู่จง บุญกุศลที่ผู้ข้าเฮ็ดไว้ หรือว่าสะสมไว้ ตั้งแต่อดีตชาติจนถึงปัจจุบัน ก็ขอจงมารวมเป็นตบะเป็นเดชะ ไว้ให้ปู่พญานาคราชสี่ตระกูล จงมีพลัง มีอานุภาพสูงๆ ยิ่งๆ ขึ้นไป ก็ขอให้มื้อนี้ก็ขอให้ลูกหลาน หรือว่าให้ผู้ข้าเองจงได้รับผลสำเร็จ หรือว่าสมความตั้งใจเด้อปู่พญานาค สาธุ ถวายปู่ก่อน สาธุ สาธุเด้อปู่เอ้ย มื้อนี้ก็จะมาขอเสี่ยงโชคเสี่ยงทายด้วยธูปมงคลเล่มนี้ล่ะ ขอสามตัวตรงๆ เด้อปู่พญานาคสี่ตระกูลก็ดี ขอสามตัวสองตัว ขอจงดลบันดาลประทานพรโชคลาภให้แก่ผู้ข้า หรือว่าพี่น้องเอฟซี ลูกเต้าเหล่าหลานทุกผู้ทุกคนที่อยู่ต่างอำเภอต่างจังหวัด สาธุ สาธุ ไหนเราเนี่ย สาธุ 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 เออ ปู่พญานาคราชสี่ตระกูล นี่ก็คือเก่าก็เดิมเนาะ ก็ได้มาขอพรขอโชคลาภ ขอบารมีปู่พญานาค หรือว่าสิ่งศักดิ์สิทธิ์ เจ้าวัดเจ้าวาก็ดี เจ้าที่เจ้าทางก็ดี แม่นางธรณี แม่นางคงคาก็ดี ขอจงเปิดโชคเปิดลาภเปิดดวง ให้ผู้ข้าได้รับโชครับชัย ได้ฮู้แจ้งเป็นจริง ธูปมงคลเล่มนี้เด้อ สาธุ ขอให้คอยเห็น ขอให้จงดลบันดาลประทานพรโชคลาภ สาธุ สาธุ ขอสามตัวตรงๆ เด้อ สามตัวสองตัว ดลบันดาลโชคลาภให้แน่ ไหน บ่ได้ กดให้นำพี่ ให้นำพี่ เออ จังหวะ นี่หรือเปล่า ยังว่านี่ครับ ยังว่านี่นะ ใกล้ๆ นี่เนาะ โอเคครับ เออ เพิ่นบ่เป็นหยัง เขาเก่งหาปลาเนาะ ไปทุกอย่างอะ เอาหมด เอาเนี่ย เอาพ่อเดือนครับ หลังจาก ความรู้สึกเป็นยังไงเนาะมื้อนี้ มื้อนี้ก็ดีอกดีใจเนาะ ที่ได้มาเนาะ เพราะว่าเคยได้มาเทื่อนึงแล้ว คือว่าปู่พญานาคสี่ตระกูล ก็คือว่า ครับ เพิ่นมีความเมตตา เมตตาสงสารมนุษย์เนาะ มนุษย์โลกเฮา ผู้ที่ตกทุกข์ได้ยาก ผู้ที่บ่มีอยู่มีกิน ครับ เพิ่นก็ได้ประทานโชคลาภให้ พอได้ใช้ได้สอยเล็กๆน้อยๆไปเนาะ ขอขอบคุณปู่พญานาคทั้งสี่ตระกูลเนาะ มื้อนั้นพ่อเดือนตรงนี้จุดธูปได้ตัวใดเนาะ มันน่าได้ 968 968 อยู่นี่เนาะ อยู่บ้านโนนกันโนนกลางนี่ ได้ 968 ออกตัวใดครับตัวนี้ ออกสี่หยัง 6845 เนาะ 6845 เลขสี่โตนะ เข้าตรงๆ ที่ขนาด เข้าตรงๆ 68 เนาะ บ่ได้กลับเลยเนาะ โอ้ ผมก็ถือว่าบารมีปู่พญานาคนี่ แม่นแน่เนาะ แม่น แล้วก็ศักดิ์สิทธิ์เนาะ เป็นบันดาลโชคลาภให้เอฟซีอยู่ ครับผม ตลอดหลานพี่น้องได้อยู่ได้กิน เล็กๆน้อยๆไป ก็ถือว่าเป็นบุญเป็นกุศลเนาะ ครับ ได้โชคลาภจากปู่พญานาคสี่ พี่น้องเอฟซีท่านใดได้โชคได้ลาภนะครับพ่อเดือนนี่เนาะ เนาะ ได้แน่ก็ ถ้าว่าได้ก็แสดงความดีใจนำเนาะ ถ้าบ่ทันได้ก็สู้นำกันไปเรื่อยๆ ครับผม ให้กำลังใจกันไปเรื่อยๆ ครับ เนาะ จั่งใดก็ส่งกำลังใจให้ แม่น ก็ผมเองเนาะ ก็พยายามสิหาแนวทางให้นั่นล่ะ ให้เอฟซีลองไปเสี่ยงโชคเบิ่ง ครับ บางเทื่อบางทีปู่พญานาคอยู่ตรงนี้เพิ่นอาจจะดลบันดาลให้ก็ได้ ผมเองก็บ่ฮู้เนาะ ว่าสิเลขมันจะออกตัวใด ก็ได้แต่ภาวนาสิ่งศักดิ์สิทธิ์ ครูบาอาจารย์ หรือว่าเจ้าที่เจ้าทางเพิ่นอยู่ตรงนี้ เปิดดวง เปิดทรัพย์ เปิดการงาน เปิดการเงิน การเงินการงานทุกสิ่งทุกอย่างเนาะ ขอให้เพิ่นเปิดหมดทุกสิ่งทุกอย่าง นะครับ แล้วก็ เอฟซีเพื่อพี่น้องได้รับโชครับชัย แล้วก็ส่งกำลังใจ ส่งกำลังใจให้กับผู้ที่ ประสบภัย ประสบภัยอุบัติเหตุเนาะ ตึกถล่มเนาะ อยู่ทางกรุงเทพฯ แม่นบ่ แผ่นดินไหว แผ่นดินไหว ก็ส่งกำลังใจให้ทุกๆคนเนาะ ที่ ให้ปลอดภัยเนาะ ให้ จะได้ก็ขอบารมีปู่พญานาคสี่ตระกูลเนาะ ดลบันดาลให้ผู้เพิ่นที่ประสบภัยอยู่ทางกรุงเทพฯ ก็ให้ตลอดปลอดภัย ให้อย่าให้มีอันตรายแต่อย่างใดเนาะ ครับ ขอให้เพิ่นประสบความปลอดภัยทุกๆคน ครับผม เอาภาวนาปู่อยู่ตรงนี้ ไปเบิ่งไปเหลียวพี่น้องเอฟซี พี่น้องที่อยู่ทางกรุงเทพฯ ผมเองก็ได้แต่ส่งกำลังใจให้เนาะ ครับ ขอให้ตลอดปลอดภัยทุกผู้ทุกคนเนาะ ครับ ขอขอบคุณทั้งเจ้าหน้าที่กู้ชีพกู้ภัยเพิ่น ให้ปลอดภัยสู่ทุกคนเนาะ ช่วยเหลือเนาะ คนช่วยเหลือผู้ที่ประสบภัย ก็อะไรก็ขอภาวนาเด้อ ต้องดูแลปกปักรักษา หรือว่าให้ตลอดปลอดภัยทุกผู้ทุกคน ครับ เอาไปลุ้น เอาก็มา เลขธูปด้วยกันครับพี่น้องครับ เบิ่งเนาะ โอ้ ตัวแรกมาแล้ว ไอ้ ครับพี่น้องครับ ตัวแรกโผล่สวยงามเองครับ ตัวเลขที่สวยงามมากเลยนะครับพี่น้องครับ พ่อเดือนเห็นเป็นยังไงเนาะพ่อเดือน เห็นแล้วสี่ เห็นแล้วสี่ มาแล้วเด้อตัวหนึ่ง ชัดเจนเนาะ ชัดเจนแล้วสี่ เอาเพื่อโชคเพื่อลาภนี่ นี่ธูปสาธุกระบุงนี่ ไอ้บ่ กลัวเนี้ยโทษตัวเองกลัว เออ ครับผม ตัวที่สองโผล่มาแล้วครับพี่น้องครับ เห็นหัว อาจจะเป็นเจ็ดครับพี่น้องครับ ลดลงแต้มหนึ่ง ลดให้เลย พ่อเดือนตัวที่สามนี่ พ่อเดือนว่าจะเป็นตัวไหนนะ ตัวที่สาม ตามความมักเนาะ ตามความมักว่าเป็นสอง มันจะแม่นบ่ 472 แม่นบ่ เออ ตามคิดว่า พี่น้องครับ รอลุ้นไปด้วยกัน ถ้าเป็นไปได้ก็ถือว่าปู่ จะเป็นตัวไหน แต่พ่อเดือนบอกว่าเป็นสองครับพี่น้องครับ มักส่วนตัว มักสองส่วนตัวเด้อ ครับพี่น้องครับ พี่น้องก็โปรดใช้วิจารณญาณในการรับชมเนาะ เป็นความเชื่อส่วนบุคคล เชื่อ เป็นความเชื่อ พี่น้องครับ เขาก็บ่ฮู้เลขสิออกตัวใดดอก แต่เขาแค่เป็นแนวทาง ก็วิเคราะห์เบิ่งเนาะ นะครับผม แม่น 47 แปดว่าไง ถ้าแปดมา จังเลย โอ้ แปดมา ให้แต้มหนึ่งเลย เต็มๆเลยนะเนาะ ถ้าแปดมาเลย แม่น แต้มหนึ่งแค่นั้นเอง แต้มเดียวเนาะ อาจจะสอง ไม่ บ่แม่นสอง คันที่แม่นก็แม่นแปดคือว่าล่ะ มีสองบ่ โอ้ น่าจะอยู่ มีอยู่ สองก็จะแม่นแน่ คันบ่สองก็แปดนี่ล่ะ อยู่ประมาณนี้นะ คิดว่า สองนะครับ มันจะเป็นอะไร เออ เป็นสองมากกว่าเว้ย สอง ถ้าเป็นสองนี่ไม่ถือว่าพ่อเดือนแม่นมากเลย ถือว่าแม่นเลยเนาะ ถือว่า ขอเนาะ สมความตั้งใจเนาะ สมความตั้งใจ เออ สมความปู่เพิ่นดลบันดาลให้อยู่ดอก คันเป็นสองเลย ผมว่าน่าจะใช่อยู่เนาะ บ่ ใช่เลยแหละครับ ใช่เลยแหละเนาะ คิดว่านะ ถ้าหัวแบบนี้นะ ใช่ ใช่เลย ใช่แล้ว โอ้ พ่อเดือนถือว่าเดา แม่นว่าเดาเนาะ ถือว่า คิดมักในใจนะ คิดมักในใจ คิดว่าเป็น 2 บ่ ไหน เป็นไปได้ไหม 2 แล้วครับ เป็นตัวอื่นบ่ได้ดอก น้องเบิ้ลนี่เกิดมันเป็น 3 เด้ เป็นไปได้เด้ แม่นหมดก่อนจังสิฮู้ ครับ เราลุ้นตัวที่ 3 ไปด้วยกันครับพี่น้องครับ เราลุ้นตัวที่ 3 หัวโผล่มาอย่างงามเลย โอ้ ปู่เอ้ย สามตัวตรงๆ เลยเด้อ ต้องงวด 3 3 แม่นบ่ 3 บ่ได้ดอก น่าจะเป็น 2 นี่ล่ะ 3 หัวมันขอดปานนั้น 2 หรือ 3 เนี่ย 2 2 ละ 3 หัว 2 หรือ 3 อ่ะ 3 3 อีหลี โอ้ย พลาดอีกเนาะ 473 ครับพี่น้องครับ 473 ถือว่าชัดเจนครับพี่น้องครับ 473 เด้อ ชัดเจนอยู่ จุดธูปมงคล จุดธูปเสี่ยงทายขอปู่พญานาคสี่ตระกูลนะครับพี่น้องครับ อยู่ที่วัดโนนกลางนะครับพี่น้องครับ ตำบลเมืองแก่น อำเภอเมืองแก่น จังหวัดศรีสะเกษนะครับพี่น้องครับ เพื่อเป็นแนวทางตำราข้ามโขง วันที่ 31 มีนาคม 2568 นะครับพี่น้องครับ 473 ครับพี่น้องครับ เดี๋ยวไปรอพ่อเดือนสรุปอีกครั้งหนึ่งครับ ครับพี่น้องครับ หลังจากพ่อเดือนจุดธูปเสี่ยงทายขอปู่พญานาคสี่ตระกูล ก็ให้พ่อเดือนสรุปให้เอฟซีได้ฟังอีกครั้งหนึ่ง จริงครับผม ครับเนาะ ก็คือจุดธูปมงคลหรือว่าธูปเสี่ยงทายขอโชคลาภจากพญานาคสี่ตระกูลเนาะ อยู่วัดบ้านโนนกลาง ตำบลเมืองจันทน์ อำเภอเมืองจันทน์ จังหวัดศรีสะเกษ ก็คือได้ตัวเลขก็คือ 473 ครับ 473 ก็เลยตัด 73 จับคู่ให้เนาะ 73 แล้วก็ 47 แล้วก็ 43 เนาะ แล้วก็คือสิประมาณนี้ ครับ ครับ นี่ก็คือว่าครบแล้ว แต่ก็ไปกลับเอาเองเนาะ เอฟซี ครับผม พิจารณาเบิ่ง ซอยกันเบิ่ง พ่อเดือนมักตัวไหนเนาะครับ ในนี่บ่ ผมมัก 47 แล้วกันในนี่เด้ ผมเลยครับ ผมเลย เออ ผมมักก็มัก 47 แหละ 47 เนาะ เอฟซีมักตัวใดก็เลือกเอาเด้อ คัดเอา ครับพี่น้องครับ พ่อเดือนวงกลมให้ 47 เม็ดเดียวครับพี่น้องครับ นี่เด้อ ตัวผมมักในใจเนาะ ส่วนตัว ในใจ ครับพี่น้องครับ เอา สุดท้ายนี่ขอให้พ่อเดือนให้พรเอฟซีนะครับ เนาะ ก็ขอสาธุ สาธุเด้อ บารมีปู่พญานาคสี่ตระกูลก็ดี อยู่ตรงนี้สิ่งศักดิ์สิทธิ์ ภูมิวัดภูมิวาก็ดี เจ้าที่เจ้าทาง ขอภาวนาสิ่งศักดิ์สิทธิ์จงคุ้มครองปกปักรักษา หรือว่าเอฟซีผู้ที่ติดตามช่องวิถีชาวบ้านพร้อมทั้งวิถีเรียบง่าย เอฟซีเพิ่นทั้งสองช่องเด้อ ก็ขอภาวนาปู่พญานาคสี่ตระกูลหรือสิ่งศักดิ์สิทธิ์จงนำไปดลบันดาล ปกปักรักษา คุ้มครองดูแล ขอให้มีความสุขความเจริญเนาะ ก็ขอเพิ่นคิดสิ่งใดก็ขอให้ได้สิ่งนั้น ธุรกิจต่างๆ ที่เพิ่นเฮ็ดอยู่ ทำมาค้าขายก็ขอให้เจริญเจริญ รวยๆ ยิ่งๆ ขึ้นไป ทุกคนได้รับโชครับชัยในวันจันทร์ที่ 31 มีนาคม 2568 ลาวพัฒนาเนาะ ข้ามโขง ขอให้เฮงๆ ปังๆ รวยๆ สุผู้สุคนเด้อ สาธุ ครับ ที่ขาดบ่ได้เลยคือให้พ่อเดือนส่งกำลังใจให้พี่น้อง ส่งกำลังใจเนาะ ทางกรุงเทพฯ เนาะ ประสบภัยดินถล่ม ผมเองก็ภาวนาสิ่งศักดิ์สิทธิ์ครูบาอาจารย์ ซอยไปดูแลตลอดหลานพี่น้องที่อยู่ทางกรุงเทพฯ กรุงไทยก็ดีเนาะ ครับ ขอภาวนาจงไปปกปักรักษาคุ้มครองให้ตลอดปลอดภัย ทุกผู้ทุกคนอย่าให้มีสิ่งบ่ดีเนาะเกิดขึ้น ขอให้ไปซอยคุ้มครอง มีแต่ความสุขความเจริญสุขผู้ทุกคน ให้รอดจากภัยพิบัติต่างๆ เนาะ ครับ ครับ ผมเองก็บ่มีหยังสิฝาก ก็ขอภาวนา ขอส่งกำลังใจให้เนาะ ผมเองก็ขอ ครับผม คุณ ครับ มื้อนี้ก็ ที่นี่วิถีชาวบ้านและวิถีเรียบง่ายก็ต้องขอขอบคุณพ่อเดือนนะครับพี่น้องครับ ไม่ต้องให้แนวทาง และที่ขาดบ่ได้เลยคือเอฟซีนะครับพี่น้องครับ เอฟซีนะครับ ที่มากดไลค์กดแชร์กดติดตามเนาะ ครับ ขอให้เฮงๆ ปังๆ สามตัวตรงๆ ไปด้วยกัน สาธุ สวัสดีครับ ครับ สวัสดีเด้อ สาธุ